ถ้าจะไปกั๋นนักพ่องเนาะ ธรรมกาย แล้วก็มีอยู่ก็ โทรเข้ามาเน่อ ประตังเจริญนี่ก็ไปนะครับ หน้าวัดนี่ เหลือเวลาแหม 4-5 นาที เอา ธรรมกาย มาก็ได้สักสายสองสาย แม่ปราณีสามล้อซิ่งนี่ต้องปล่อยอยู่อะ บ่มีก็จะเอวังแล้วนะ เออ อาตมาก็จะไปทำธุระปะปังก่อน 5 โมงนี้ เออ เฮาไปทำอะหยัง เฮาไปอะหยังอะหยังมาก็ฮ้อนแต๊ เฮาทำ 5 โมงยังแควนหน่อย มันก็แดดร่มลมตกกั๋นเนาะ บ่าเดี่ยวนี้เนาะ ครับ แดดร่ม แล้ว เจริญปอน นมัสการเจ้า แม่อ้อย เจ้า เออ แม่อ้อย มาแล้วแม่อ้อย ไปวันพุธนี้ก่อ ไป ไปกะ ไปกะ นี่ก็จะไป เดี๋ยวไปปะกับปุ้นนะ ปะกับปุ้นหมด ไปปะกับปุ้นหมดนะ ผมเอาไปกับเนี่ย เออ นะกะเต้า เอาขนมแม่ไปเด้อ แน่นอน แน่นอน เอาเข้าด้วยดิ ล่ะ เออ เอาทานเนาะ โอ้ ม่วนแต๊ๆ ละ ได้ปะกั๋นเนาะ แม่อ้อยเนาะ เจ้า เออ ยินดีแม่อ้อยนะ เจ้า แม่อ้อย แม่อ้อย เจ้า เออ แม่อ้อย หน้าวัดเจดีย์ซาว ยินดีแม่อ้อยเน่อ ยินดีแม่อ้อย แม่อ้อย แม่อ้อย มาแล้ว ครับ นมัสการเจ้า เจ้า โอ้ วัดเจดีย์ซาวเนี่ย อาตมาก็ไปแล้วนะ วัดเจดีย์ซาวลำปางนี่ไปหลายเตื้อ เออ ไปเตื้อนึ่งอี้เต๊อะ ไปสรงน้ำวัดเจดีย์ซาวนี่ ไปขึ้นรถม้า เออ เกิดมาในชีวิตเตื้อนึ่ง ขอได้ไปขึ้นรถม้ากำลออี้เนาะ เปิ้นว่ารถม้าก็ตั๋วว่ารถม้า ไปขึ้นนั่งเหียเตื้อ วัดลำปางหลวง โอ้ เออ ม้ามันฮู้กำเนี่ย ศรัทธาญาติโยม แต่ถ้าไปตี๋กั๋นเก้งๆ อะ มันจะฮ้องทันทีนะ ม้านั่นนะ เออ ถ้าไปตี๋กระดิ่งเก้งๆ อะ มันจะฮ้องฮับกั๋นเฮ้ย เออ เนี่ยมันฮู้กั๋นเฮ้ย เจ้ามันไป มันตึงไปละ ก๊อบแก๊บ ก๊อบแก๊บ กำเดียว ปัดโต มันกำเดียว มันได้โล่น มันได้ลมมันเนาะ มันได้ลมมันแล้ว พอมันโล่นนี่เจินว่า เออ ม้ามันฮู้กำ ม้าเปิ้นเอาเทียมรถอะเนาะ เออ กำแรกมันก็ก้อยไป ก้อยไป ก้อยไป โอ้ เจ้าว่ามันได้ลมแล้ว มันได้อากาศแล้ว มันโล่นนี่ป่ะ รถไปโวยขนาดเนี่ย รถม้าก็ไปนั่งละ เอาแม่ขึ้นไปนั่งเตื้อนึ่ง เป๋นชีวิตของแม่ เอาแม่ไปนั่งเตื้อนึ่ง รถม้าลำปาง เออ ก็ม่วนดีนะ เสี้ยงเต้าใดครับ รถม้าหั้นครับ เสี้ยง โอ้ เสี้ยงคน 200 เมื่อก่อนคน 200 ป๋ายกั๋นเน่อ เสี้ยงคนนึ่ง 200 ป๋าย 200 ป๋ายกั๋นเน่อ บ่าเดี่ยวนี้ถ้าจะได้ละ บ่าเดี่ยวนี้ถ้าจะคนนึ่ง ถ้าจะ 500 600 ปู้นละ 10 ปี๋แล้วนี่ ผ่านมาเป๋น 10 ปี๋แล้วนี่ ไปนั่งรถแม่น่ะ เมื่อแม่ไปได้อะดู ความจริงมันก็ม่วนนะ มันก็ม่วน รถม้านี่ อ้าว เวลาหมดแต๊ละ เออ ครับ อาตมาก็จะได้ บอก อำลาศรัทธาญาติโยม บอกแล้วเนอะ งานบรรพตสถิตคือกำครับ 5 นะ วันตี้ 5 นี่ก็วัดบรรพตสถิต ตำบลพระบาท อำเภอเมือง จังหวัดลำปาง ก็จะได้มีก๋านเปิดป้ายสถานีอย่างเป๋นทางก๋าน 106.50 วัดบรรพตสถิต แล้วก็จะมีก๋านรดน้ำดำหัวครูบาอาจ๋ารย์ นักเผยแพร่ธรรม นักจัดรายก๋าน เจียงใหม่ ลำปาง ละปูน เจียงฮาย ก็จะได้ ก็จ๋ำเป๋นได้จะได้ไปแอ่วไปแหว่งกั๋นเน่อ ศรัทธาญาติโยมเน่อ ไปแอ่วไปแหว่งกั๋น ศรัทธาญาติโยมอยู่ตี้ไหนตางใดก็ มีโอกาสก็ไปแอ่วกั๋นเน่อ อ้าว วันนี้อาตมาก็คงจะทิ้งท้ายไว้เพียงเต้าอี้ อยู่ดีมีสุขกั๋นเน่อ ศรัทธาญาติโยม กำใดเล่นพ่องแต๊พ่อง อย่าไปถือไปตือกั๋น อย่างตี้อาตมาว่านะ ฮ้ายพ่องดีพ่อง กำอู้กำจ๋าคนเฮา ฮ้ายก็มีตี้กำปากเนี่ย ดีก็มีตี้กำปากเนี่ย เขาฮักก็มีตี้กำปากเนี่ย เขาจังก็มีตี้กำปากเนี่ย ศรัทธาญาติโยม ลิ้นบ่มีกระดูก อู้ไปก็ลืมไป จะไปถือไปตือกั๋นเน่อ เอา อาตมาขอหื้ออวยพรหื้อศรัทธาญาติโยมเฮา ยังอยู่ในช่วงควันหลงของปีใหม่อยู่เน่อ ยังอยู่ในช่วงควันหลงของปีใหม่อยู่ อยู่ดีมีสุขกั๋นกู้กู้กู้คน โรคภัยไข้เจ็บอันใดตี้มัน สิ่งไหนตี้มันบ่ดีก็ ฮ้ายหนีดีมา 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 อยู่ดีกิ๋นหวานตานต้อมกู้กู้กู้คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ยินดีเน่อ จ้า สาธุ สาธุ เจ้า โอ้ แม่ศรีกุล ตันธุระ บ้านหนองล่อง ตำบลเป้า อำเภอเมือง เจริญปอน อ้าว โอ้ย สายธรรม โอ้ วันนี้ออกมาค่ำ ออกมาค่ำแหมแล้ว เมืองไก๋ เจ้าไหว้พระเจ้าไปตายอย่างของดีบ่ดี ไม่เนาะ เมืองไก๋แท้ เออเนาะ เออ มันเหม็นนะ เอามากิ๋นจะได้เนาะ เออ นั่นอะ เออ ถ้าใส่ก็เอาอัน ใส่ผักกระบู เอาอย่างใส่ถุงหมักต่างหากขึ้นหน่อย เออ เออ แน่นอน แน่นอน แม่เหย แม่ก็เคยเจอแล้วอะ เออ เจอมาแล้ว เออ เจอมาแล้ว เจอยังเจือแหละ นั่นน่ะ แต่เปิ้นแก่ๆ ไว้เป๋นแก้ว ไม่ยังไม่หัวเนาะ เออ บอกว่าเอาไปไว้ เอา มันไปเสียบุญเปิ้น ก็มันกิ๋นบ่ได้จะเอาไว้นึ่งหยัง บุญก็ส่วนบุญเปิ้นก็ได้ไป เออ น่ะ มันกิ๋นได้เนาะ วันนั้นมันกิ๋นบ่ได้ก็ต้องขว้าง อ่ะ เป๋นก๋ำลังใจ๋นะ ครับ แม่พิสมัยเนาะ แม่พิสมัย เขื่อนคำแสน มาแล้ว กั๋นเนาะ เฮาอู้หยัง เฮาเรียกว่า อาตมานี่มันตึงขืน เจริญปอน แม่สุพิษ เออ บ่ได้เข้า เพราะว่าไปติดคลื่นสีขาวแตนท่านอาจารย์วรรณชัยอะ ตะคืน ครับ เออ นั่นกะ นั่นกะ ว่าจะเล่านิทานนะแม่ แต่ว่า เออ อาจารย์วรรณชัยเปิ้นก็บ่ได้ลงมา ครูบาอาจารย์เปิ้นก็บ่ได้ลงมา ก็เลยแตนเปิ้นไปเหีย อ๋อ โทรมาเต๊อะ โยมสุพิษ สบายดีแล้วเนาะ สบายดีจ้ะ นั่นน่ะ เออ เอาแถมละ เออ เฮ้ย มันกั๋นเนาะแม่เนาะ ขนาดนั้นเลยบ่ เอา โอ้ อ่ะ อ่ะ กะ ใจ๋แม่เน่อ ครับ โยมแม่สุพิษ ครับ โยมแม่สุพิษ แม่ย้อยสันทราย สันทรายเชียงใหม่ เจริญปอน นี่ ตี้อ้ายแฟนพันธุ์แท้นี่กะ โตยทุกห้องบ่ โตยทุกรายก๋านบ่ เออ อี้จ้ะ เออ เนาะ ครับ บ่ได้หาย แต่ว่าจัดในคลื่นสีขาวตะคืน แตนครูบาอาจ๋ารย์ บ่ได้เข้าไป 104 ก็ต๋ามครับ ตะคืนนี้ มันตรงกั๋นพอดี ขอโต้ษ ขอโต้ษคุงเพิง ขอโต้ษ ขอโต้ษคุงเพิง ครับ น่าจะ เนี่ยได้ อนุโมทนาบุญด้วยกั๋นเนาะ ครับ ได้เลย เดี๋ยวแล้วจะสืบจะต๋ามย้อนหลังไปหื้อเด้อ ยินดีตี้ให้แฟนพันธุ์แท้เน้อ ครับ ยินดีเน้อ ตี้ให้แฟนพันธุ์แท้ หรือว่าอ้ายประภาส สุริยะรังสี เออ อ้ายประภาส สุริยะรังสี เปิ้นว่าจะเอาจื้อผมออกอากาศ เออ เอาไปเหียแล้ว สุมาเน้อ เปิ้นว่าจะเอาจื้อผมออกอากาศ ไปเหียแล้ว ช้าไปต่อย ช้าไปต่อย เอาแหมสายเดียวนะ อ่ะ มา แหมสายเดียว 083-761-1775 เอาแหมสายเดียว สาย เจริญปอน อุ้ยเฮือน มาแล้ว อุ้ยเฮือน วันนี้กิ๋นข้าวกับหยังฮะ เดี๋ยวอะ มะม่วงสุก มันบ่เถิงเวลาเตื้อ มันบ่สุกแต๊เตื้อ ค่ะ อ้าว ยินดีอุ้ยเฮือน เจ้า 94 นะเนาะ ยินดีอุ้ยเฮือน เอาละ ศรัทธาญาติโยมเหย อ่ะ มันหมดเวลา บ่ใจ้ว่ามันจะหมดเวลาแล้ว สุมาเน้อ สายตี้บ่ตันนะ เพราะมัน 53 นาที เวลาก็ประกาศงานแถมรอบเนาะ ศรัทธาญาติโยม ก็งานวัดอาตมาเน้อ ถ้าใผจะมาเจิญได้เน้อ บ่ว่าใก้บ่ว่าไก๋ ศรัทธาญาติโยมอยากจะมาเอี่ยวมาแหวงกั๋น อยากจะมาร่วมสรงน้ำ ก็เจิญเน้อ เจิญจวนทุกท่าน มาทำบุญด้วยกั๋น ศรัทธาญาติโยมอยากจะร่วมเป๋นเจ้าภาพสังฆทานก็ได้ น้ำดื่มก็ได้ ว่าของกิ๋นต่างๆ อาหารก๋านกิ๋น ขนมต่างๆ อะหยังก็จ้าง ญาติโยมก็สามารถแจ้งตี้อาตมาได้ 089-214-0135 และ 083-761-1775 แล้ววันตี้ 21 ก็วัดฝายหินเน้อ แล้วก็วันตี้ 25 ก็วัดบรรพตสถิตเนาะ อันนี้ประกาศงานกับครูบาอาจ๋ารย์ สนองงานครูบาอาจ๋ารย์ เอาตี้มันมีนี่นะ เอาตี้มันง่ายๆ เนี่ย อาตมาภาพก็หันว่าพอสมควรแก่กาลเวลา อาตมาภาพก็จะได้ลาศรัทธาญาติโยม ต่อไปก็จะเป๋นครูบาอาจ๋ารย์ ตี้มาจัดรายการต่อจากอาตมานี้ หากอาตมากำนึ่งกำใดตี้อาตมาภาพผิดไป ด้วยตั้งใจ๋ก็ดี บ่ตั้งใจ๋ก็ดี ขอสุมาอภัยเน้อ ศรัทธาญาติโยมเน้อ ไม่ได้ตั้งใจ๋เนาะ บางทีมันก็ว่าซื่อเกินไป ซื่อเกินไปเขาก็จัง บ่ซื่อเน้อเขาก็ว่าอ้อมแอ้ม จะใดก็บ่ดีเนาะ อ่ะ ไหนๆ ก็อย่าไปโขดไปเกลียดกั๋นนะ ศรัทธาญาติโยมอยู่ดีมีสุข กิ๋นหวานตานต้อมกั๋น ขอบคุณทุกสถานี ขอบคุณเจ้าหน้าที่ทุกฝ่าย ขอบคุณเจเจ แล้วก็ทุกท่านอยู่ดี ครับ มีสุข ขอบคุณ เนอะ จากใจ๋มาเมียอย่างหื้อนะครับ สวัสดีปี๋ใหม่ โตยครูบารักษ์เหมือนกั๋นนะครับ ปัจจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขอเจริญพร